వీక్షిస్తున్న ఆత్మీయమైన సహోదరి సహోదరులకు మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి ఉన్నతమైన అతి శ్రేష్టమైన నామంలో శుభము కలుగును గాక. అందరికీ గుడ్ మార్నింగ్ అండ్ ప్రైజ్ ది లార్డ్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ప్రతిదినం ఉదయకాల సమయంలో ఒక శ్రేష్టమైన వాగ్దానాన్ని మనం ధ్యానించడం ద్వారా ఆత్మీయ జీవితంలో అభివృద్ధి పొందుతున్నాం అంటూ మీ నుండి వస్తున్న అద్భుతమైన స్పందనను బట్టి నేను దేవుని నామాన్ని గణపరుస్తున్నాను. ప్రభునందు ప్రియులరా, ఈ వాగ్దానముల పరిచర్య మీకు ఆశీర్వాదకరముగా ఉంటే కనుక మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అనేకులకు షేర్ చేయండి, దేవుని పరిచర్యలో సహకరించండి. ఈరోజు మరొక శ్రేష్టమైన వాగ్దానాన్ని మనం ధ్యానం చేద్దాం. మీ దగ్గర ఉన్న గ్రంథాలు తెరవండి. ఈరోజు దేవుని వాగ్దానము ఇర్మియా గ్రంథం 31వ అధ్యాయము 3వ వచనం. చాలా కాలము క్రిందట యెహోవా నాకు ప్రత్యక్షమై ఇట్లనెను, శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను గనుక విడువక నీ ఎడల కృప చూపుచున్నాను. దేవుడు ఈ వాగ్దానాన్ని మనందరి జీవితంలో నెరవేర్చును గాక. ఆమేన్. ప్రభునందు ప్రియమైనటువంటి సహోదరుడా సహోదరి, దేవుని యొక్క ప్రత్యక్షత నీ జీవితంలో అనుభవించి చాలా కాలం అయిపోయిందేమో. ఈ ఉదయకాల సమయంలో ఈ వాగ్దానము ద్వారా దేవుడు నిన్ను దర్శిస్తున్నారు. శాశ్వతమైన ప్రేమతో నిన్ను ప్రేమిస్తున్నారు. విడువక నీ ఎడల కృప చూపుచున్నారు. నిజమే ప్రియులరా, ఈ లోకంలో మనుషుల యొక్క ప్రేమ స్వల్పమైనది, తాత్కాలికమైనది. అవసరాలను బట్టి ప్రియులరా, అవసరాలు తీర్చుకోవడం కోసం ప్రేమించే ప్రేమలు ఈ లోకంలో ఉన్నాయి. అందాన్ని చూసి ప్రేమించేవారు, డబ్బు చూసి ప్రేమించేవారు, కోరికలు తీర్చుకోవడానికి ప్రేమించేవారు, మన నుండి ఏదో ఒకటి ఆశించి మనలను ప్రేమించేవారు ఈ లోకంలో చాలా మంది ఉన్నారేమో. కానీ మన నుండి ఏమీ ఆశించకుండా మన కోసం తన సర్వస్వాన్ని దారపోసి తన ప్రాణాన్ని అర్పించి పిల్లరా విలువైన రక్షణ భాగ్యాన్ని ఇచ్చిన గొప్ప ప్రేమ, శాశ్వతమైన ప్రేమ, నిస్వార్థమైన ప్రేమ యేసయ్య ప్రేమ. దేవునికి స్తోత్రం. ప్రభునందు ప్రియమైనటువంటి సహోదరి సహోదరుడా, ఈ ఉదయకాల సమయంలో యేసయ్య మనతో మాట్లాడుతున్నారు. శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించుచున్నాను కనుక విడువక నీ ఎడల కృప చూపుచున్నాను. దేవునికి వ్యతిరేకంగా ఆయాసకరంగా ఎన్నెన్నో పనులు చేస్తున్నాం, ఎన్నో పొరపాట్లు చేస్తున్నాం. అయినా కానీ దేవుడు నన్ను విడిచిపెట్టట్లేదంటే కారణం ఏంటో తెలుసా? దేవుడు శాశ్వతమైన ప్రేమతో మనల్ని ప్రేమిస్తున్నారు కనుక విడువక మన పట్ల కృప చూపుచున్నారు. ద్వితీయోపదేశకాండం 29వ అధ్యాయము 5వ వచనంలో పిల్లలు ఒక అద్భుతమైన మాట వ్రాయబడుతుంది. ఇశ్రాయేలీ ప్రజలు అరణ్య యాత్రలో 40 సంవత్సరాల అరణ్య యాత్రలో పిల్లరా అద్భుతమైన సందర్భం, అద్భుతమైన దేవుని కృప, వారి పట్ల దేవుడు చూపించిన అద్భుతమైన కృప ఎంతో గొప్పదంటే ఆ 40 సంవత్సరాల అరణ్య యాత్రలో వారి చెప్పులు అరిగిపోలేదట, వారి బట్టలు మాసిపోలేదట, వాళ్ళ కాళ్ళు వాపు పుట్టలేదట. ప్రియమైనటువంటి వారులరా, అద్భుత రీతిగా దేవుడు తన ప్రజల మీద తన కృపను చూపించి వారిని నడిపించాడు, పోషించాడు. వారి వాగ్దాన దేశమైన కనానుకు దేవుడు చేర్చాడు. ప్రియమైనటువంటి సహోదరి సహోదరుడా, ఈ ఉదయకాల సమయంలో దేవుడు నిన్ను పోషిస్తున్నప్పుడు నీకు అర్థం కావట్లేదా దేవుని కృప నీ మీద ఎంత అపరిమితంగా ఉంది అనే విషయం? లేకపోతే నీ ఉద్యోగంలో, నీ వ్యాపారంలో, నువ్వు చేస్తున్న పని పాటలలో దేవుడు నీ జీవితంలో చేస్తున్న మేలులు, లేకపోతే నిన్ను ఎన్నో ప్రమాదాల నుంచి, ఎన్నో హాని అపాయాల నుంచి తప్పిస్తున్నప్పుడు నీకు అర్థం కావట్లేదా దేవుడు నీ పట్ల కృప కలిగి ఉన్నాడని? నా ప్రియమైన సహోదరి సహోదరుడా, ఈ ఉదయకాల సమయంలో దేవుడు మరి ఒక పర్యాయము మనతో మాట్లాడుతున్నారు. శాశ్వతమైన ప్రేమతో మనలను ప్రేమిస్తున్నారు. విడువక మన ఎడల కృప చూపిస్తూ ఉన్నారు. నువ్వు ఎవరివైనా కానీ, నువ్వు ఏ కులానికి చెందిన వ్యక్తివైనా, ఏ మతానికి చెందిన వ్యక్తివైనా, నువ్వు ధనవంతుడివైనా, పేదవాడవైనా, ఎలాంటి స్థితిగతులు కలిగి ఉన్న వ్యక్తివైనా కానీ యేసయ్య నిన్ను ప్రేమిస్తున్నారు. యేసయ్య నిన్ను విడిచిపెట్టే దేవుడు కాదు. నీవున్న ఆ ప్రతికూల పరిస్థితుల నుంచి, శ్రమల నుండి, ఇరుకులు ఇబ్బందుల నుండి, నింద అవమానాల నుండి నిన్ను విడిపించి నిన్ను ఆశీర్వదించబోతూ ఉన్నారు. దేవుని వాగ్దానాన్ని హృదయపూర్వకంగా నమ్మండి. నమ్ముట నీ వలనైతే నమ్మువానికి సమస్తము సాధ్యమే
నమ్మితే దేవుని మహిమను చూస్తాము అన్నారు. కాబట్టి ఈ వాగ్దానాన్ని హృదయపూర్వకంగా రిసీవ్ చేసుకుని దేవుని సన్నిధిలో ప్రార్థిద్దాం. దేవుడు ఈ వాగ్దానాన్ని మనందరి జీవితంలో నెరవేర్చును గాక. ఆమేన్. చిన్న ప్రార్థన. సకలాశీర్వాదములకు కారణభూతుడైన మా ప్రియ పరలోకపు తండ్రి, నీ ఘనమైన, పవిత్రమైన, ఉన్నతమైన, మహోన్నతమైన నామమునకు కృతజ్ఞతాస్తుతులు, స్తోత్రాలు చెల్లిస్తున్నాను. ఉదయకాల సమయంలో చక్కని వాగ్దానం ద్వారా మాతో మాట్లాడి మమ్మల్ని బలపరిచినందుకు వందనాలు. ఎంతమంది అయితే ఈ వాగ్దానాన్ని హృదయపూర్వకంగా నమ్మి విశ్వాసంతో నీ సన్నిధిలో ప్రార్థిస్తున్నారు, వారందరి జీవితంలో ఈ వాగ్దానాన్ని సంపూర్ణంగా నెరవేర్చండి. యేసయ్య నామములో అడిగి వేడుకొంచున్నాం తండ్రి. ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప ఈ రోజంతా మనందరికీ తోడై నడిపించును గాక. మే గాడ్ బ్లెస్ యూ. హ్యావ్ ఏ వండర్ఫుల్ డే. అందరికీ ప్రైజ్ ది లార్డ్.